އަޅުމެންގެ ތެރޭގަ މިވަގުތު މި މަރަށް މަރު ހިފުމުގެ ބަހުސް ވަރަށް ބޮޑަށް މި ގަދަވެފަ ހޫނުވެފަ އޮތީ އިނގޭތޯ. އެއީ މިފަހުން މި ކޯޓުން ހުކުމް ކޮށްފިއްޔާ އެކަން ތަންފީޒު ކުރުމަށް ހޯމް މިނިސްޓަރ ސޮއެ ކުރައްވާ ވަނީ ވަރަށް ފަހުން. ދެން އެކަމާ ގުޅިގެން ވަރަށް ގިނަ ބަހުސްތަކެއް ހަމަ ސޯޝަލް މީޑިއާގަ ހަމަ ކުރިން އެބަދޭ. ދެން ވަރަށް ފަހުން މި އިވުނީ މި އިންސާނުން ހިމާޔަތް ކުރާ ކަމަށް ދައުވާ ކުރާ އެމްނެސްޓީ އިންޓަރނޭޝަނަލް އެކަން ކުށްވެރިކޮށް، އަދި އެކަން އަނބުރާ ގެންދިއުމަށާ އަދި ގާނޫނުގަ ވެސް އެކަން އުނިކުރުމަށް އެމީހުން ގޮވާލާ މިވަނީ. ދެން އަޅުގަނޑު ސުވާލަކީ، އަޅުގަނޑުމެންނަށް އެބަ އޮތްތޯއޭ ހަމަ އެއްވެސް ފުރުސަތެއް އެ ބުނާ ގޮތަށް ކަންތައް ކުރުމުގެ؟ އަޅުގަނޑު ހަމަ ފުރަތަމަ ކަމަކަށް ދަންނަވާލަން ބޭނުންވަނީ، ކީރިތި ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަރަށް މި މަތިވެރި އަމުރުތަކުން އަމުރު ކުރައްވާ، މި ޤިޞާޞް ހިފުން ނުވަތަ މަރަށް މަރު ހިފުމަކީ ކަނޑައަޅުއްވާފާ ކަމެއް. އެގޮތުން ބަޤަރާ ސޫރަތުގެ 178 ވަނަ އާޔަތުގައި އެކަލާނގެ ވަޙީ ކުރަނީ، يا أيها الذين آمنوا كتب عليكم القصاص في القتلى. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، މަރާލެވޭ މީހުންނާ މެދުގަ މަރަށް މަރު ހިފުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ މައްޗަށް ފަރުޟު ކުރައްވައިފި. كتب عليكم، ފަރުޟު ކުރައްވައިފި. ކީރިތި ޤުރުއާންގަ އެހެން އަޅުކަންތައް ފަރުޟު ކުރެއްވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭނުން ކުރައްވާފައިވާ ކަލިމަ ސީދާ މި މަރަށް މަރު ހިފުމުގަ މި އިސްތިޢުމާލު ކުރައްވާ މިވަނީ. އެގޮތުން ބަލާއިރުގަ މި ރޯދަޔާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ސީދާ މި ޢިބާރާތް ވަޙީ ކުރަނީ، يا أيها الذين آمنوا كتب عليكم الصيام. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރައްވައިފި. ނަމާދާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އެފަދައިން ވަޙީ ކުރައްވަނީ، إن الصلاة كانت على المؤمنين كتابا موقوتا. ނަމާދަކީ ހަމަކަށަވަރުން ނަމާދަކީ މުއުމިނުންގެ މައްޗަށް كتابا، ފަރުޟު ކުރެވިގެންވާ ވަގުތެއްގަ ކުރުމަށް އޮތް އަޅުކަމެއް. ފަރުޟު ކުރެވިފަ ވަގުތު ކަނޑައެޅިފައި އޮތް އަޅުކަމެއް. އެހެންވީމަ ފަރުޟު ކުރެވިގެންވާ ކަމެއް މި ޤިޞާޞް ހިފުމަކީ ފަރުޟެއް. އެ ޢިބާރާތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާންގަ ވަޙީ ކުރަނީ. ހަމައެއާއެކު ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، ولكم في القصاص حياة. ޤިޞާޞް ހިފުމުގަ ތިޔަބައިމީހުންނަށް ދިރުމެއްވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ. ހަމައެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، ومن يقتل مؤمنا متعمدا. މުއުމިނަކު ގަސްތުގަ މަރާފި މީހާ، فجزاؤه جهنم، އޭނަގެ ޖަޒާއަކީ ޖަހަންނަމޭ، خالدا فيها، އެތާގަ އަބަދަށް ދެމިއޮންނަ ގޮތުގަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާއާ ލަޢުނަތް އޭނައަށް ހުރޭ. މީ ޤުރުއާނުގަ ހުރި އާޔަތްތައް. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ދެން އެއާ މެދުގަ ބުނާނެ އެއްޗެއް ވެސް ނެތް. އެކަމާ އެކީ އިންސާނުންނަށް އެދެވިގެންވާ ކަމެކޭ، އިންސާނުން ކުރަންވާވަރު ކަމެކޭ، އިންސާނުން ކުރަން ނުވާވަރު ކަމެކޭ، މީގެ އެއްވެސް ބަހުސެއް ކުރުމަކަށް އެއްވެސް އިންސާނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ދެއްވާ ނުވާ ކަމެއް. ހަމައެއާއެކު ދެން އަޅުގަނޑު އެމްނެސްޓީ އިންޓަރނޭޝަނަލްގެ ވާހަކަ ވަރަށް ބޮޑަށް މިއާ ގުޅިގެން ފެންމަތިވީމަ ބަލާލަން ބޭނުންވަނީ، އެމްނެސްޓީ އިންޓަރނޭޝަނަލުން 2012 ވަނަ އަހަރު ހާމަކޮށްފާ ރިޕޯޓްތަކުގަ އަޅުގަނޑު ބައެއް ވާހަކަ ދަންނަވާލަން. އެގޮތުން އެމެރިކާއަކީ މަރަށް މަރު ހިފުމުގަ ދުނިޔޭގެ ރޭންކިންގ ފަސްވަނަ، އެމްނެސްޓީ އިންޓަރނޭޝަނަލްގެ ރިޕޯޓްގަ އެމެރިކާއަކީ ފަސްވަނަ ދަރަޖަގަ އޮތް ގައުމު. ދެވަނަ ކަމަކަށް މިއޮތީ ޗައިނާ ފަދަ ގައުމުތަކުގަ މަރުގެ ހުކުމް ވަރަށް ގިނަ އަދަދަކަށް ތަންފީޒު ކުރޭ ކަމަށް އަދި އެކަންތައްތައް އެމީހުން ހާމަ ނުކުރާ ކަމަށް ވެސް އެ ރިޕޯޓުގަ ބަޔާންކޮށްފަވޭ. ހަމައެގޮތަށް 2012 ވަނަ އަހަރާ ހަމަޔަށް އައިރުގަ ޖަޕާނުގަ މަރުގެ ހުކުމް ތަންފީޒު ކުރުން އިތުރުވެގެން ދިޔަ ވާހަކަ ވެސް ހަމަ އެ ރިޕޯޓުގަ ބަޔާން ކުރައްވާފަވޭ. އަޅުގަނޑު މިތާ ބުނެލަން މި ބޭނުންވަނީ ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުގަ އަޅުގަނޑު މި ދެންނެވި ޗައިނާ، ޖަޕާނަކީ މިއަދު ދުނިޔޭގެ އިޤްތިޞާދީ ގޮތުން އެންމެ ވަރުގަދަ ގައުމުތައް. އެމެރިކާއަކީ މި ހުރިހާ ހައްގުތަކެއްގެ ހުރިހާ ހެޑްކުއާޓާސްތަކެއް އެތާ ހަދައިގެން މުޅި އިންސާނިއްޔަތު ހިމާޔަތްކުރުމުގެ ނަމުގަ ދައުވާކުރާ ޑިމޮކްރަސީގެ ޗެމްޕިއަނުން ކަމުގަ ވެގެން މުޅި ދުނިޔެ އެމީހުންގެ ހިމާޔަތާ ރައްކާތެރިކަން ގެނެސްދޭން އޮތް ގައުމު. އެ ގައުމުގަ ވެސް މަރަށް މަރު މިއަދާ ހަމަޔަށް ހިފާ. ހަމައެއާއެކު އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ އެބަ ދިވެހިންގެ ތެރޭގަ ތިބި މުސްލިމުންގެ ނަންނަން ކިޔާ މުނާފިގުން ހަމަ މިއަށް ތާއީދުކޮށް، މިވެނި ބައިނަލްއަގްވާމީ މުއާހަދާއަކާ ޚިލާފަށޭ މިކަން މި ކުރަނީ، އެވެނި މުއާހަދާއަކާ ޚިލާފަށް މި ހޯމް މިނިސްޓަރަކަށް ވެސް ތި އަމުރެއް ނުކުރެވޭނެ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ، އެ މުއާހަދާތަކާ މިކަންތައްތައް ބަލަހައްޓާ އެމްނެސްޓީ އިންޓަރނޭޝަނަލުން ހާމަކޮށްފައި ރިޕޯޓުގަ މި ދުނިޔޭގަ މަރަށް މަރު ހިފާ ގައުމުތަކު ތެރޭގަ މިހިރީކީ ހުސް އިސްލާމީ ގައުމުތަކެއް ނޫން އިނގޭތޯ. މީގެ ތެރޭ ހަމަ ގިނައީ ހަމަ ޣައިރު މުސްލިމް ގައުމުތައް، ކާފަރު ދައުލަތްތައް ގިނައީ ވެސް. އަދި ހަމަ ޔޫރަޕްގަ ވެސް މިއަދު މިކަން ކުރެވޭ. އަޅުގަނޑު ހަމަ މި ބަލާލި ބަލާލަން ފެނިގެންދިޔަ ބެލަރޫސް ފަދަ ގައުމުތަކުގަ ފާޅުގަ ހަމަ މި މަރަށް މަރު ހިފާކަން ހާމަކުރަންދެން މި ޔޫރަޕްގެ ބައެއް ގައުމުތައް. ހަމަ އެގޮތަށް އަޅުގަނޑު ދަންނަވާނެ މީގަ މި ހާމަކުރާ މައުލޫމާތު. ހާމަ ނުކޮށް މަރަށް މަރު ހިފުމުގެ ކަންތައްތައް ހަމަ ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުން ކުރަމުން ދަނީ ހަމަ ސަރުކާރާ ދެކޮޅުވެ ނުވަތަ ޚިޔާނަތްތެރިވާ މީހުން ކުއްލިއަކަށް ނިޒާމު ގެއްލުވާލުން ފަދަ ކަންތައްތަކީ މަޝްހޫރު ވާހަކަތައް. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެމެރިކާގެ މި ޖާސޫސީ ކަންތައްތައް ފަޅާއަރާލާ ސްނޯޑަންއާ ބެހޭ ގޮތުން އެންއެސްއޭ ނުވަތަ އެމެރިކާގެ މި ދިފާއީ ވުޒާރާގެ ބައެއް މީހުން ނަން ނުޖެހުމަށް ހާމަކޮށް ބުނަނީ ތިމަންނަ ފުރުސަތު ލިބިއްޖެނަމަ އޭނަ މަރާލާނަމޭ، ބަޑިޖަހަން ތިމަންނަ މަރާލާނަމޭ، ތިމަންނަ ތަހުގީގެއް ނުކޮށް އޭނަ މަރާލަން ތިމަންނަ ބޭނުން. އެއްގޮތަށް އެހެން މުޅި އުމުރަށް ޖަލަށް ލާނަމެކޭ ނުވަތަ ބަންދު ކުރާނަމެކޭ ނޫން މި ދެކެވެނީ. އެކަމް އަޅުގަނޑުމެން ދިވެހިންނަށް މިއަދު ހީވެފަ މި އޮންނަނީ މި މަރަށް މަރު ހިފުން ފަދަ ގޯސް ކަމެކޭ މި ދުނިޔޭގެ އެއްވެސް ބަޔަކު ނުކުރާ ކަމެކޭ މި. ތަހުޒީބީ ތަނަކުން ނުކުރާ. ތަހުޒީބީ ކަމަކުން ނުކުރާ. ދެން ހަމަ އަޅުގަނޑު އެންމެ ފަހު ނުކުތާއަކަށް ދަންނަވާލަން ބޭނުންވަނީ 2011 ވަނަ އަހަރާ ހަމައަށް ހިސާބުތައް ބަލާލިއިރު 21 ގައުމެއްގަ މަރަށް މަރު ހިފާ. މަރަށް މަރު ހުކުމް ފާޅުގަ ތިމަންނަމެން ތަންފީޒު ކުރަމޭ ބުނާ 21 ގައުމެއް. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދަ އަދި ސިއްރުގަ ސިއްރިޔާތުގަ އެކަންތައް ކުރާ އެތައް ބައިވަރު ގައުމުތަކެއް ހުރިއިރުގަ. ދެން އޮތީ އިސްލާމީ ގައުމުތަކަށް ނުވަތަ އަޅުގަނޑުމެން ދިވެހިރާއްޖެ މިއަދު ބަލާލާއިރުގަ މި ދިވެހިރާއްޖޭގަ މިހާތަނަށް މަރުގެ ހުކުމް ތަންފީޒުކޮށްފަ މިހިރީ އެއްގޮތަކަށްވެސް އޮޅުމަކުން މީހަކު މަރާލައިގެނެއް ނޫން. ގަސްތުގަ ގޮސް މީހާ މަރާ ކުދިކުދިކޮށް ކޮށާލާފަ ހުރި މައްސަލަތަކުގަ މި ދަންނަވާ ޤަތުލު ޢަމްދު ނުވަތަ ކަނޑައެޅިގެން ގަސްތުގަ މީހަކު މަރާލިކަން ސާބިތުވާ މައްސަލަތަކުގަ. ދެން ހަމަ އެއާއެކު ރައްދު ދޭ މި ފަރާތުން މި ބުނަނީ ޖުޑިޝަރީ މިހާރު އޮތް ހާލަތުގަ އޮއްވާ މި ތިފަދަ ހުކުމެއް ނުކުރެވޭނެ. އަޅުގަނޑު ދަންނަވަނީ ޖުޑިޝަރީއަށް ގާނޫނު ހަދާ މަޖިލީހާ ވެސް މިހާ ކޮރަޕްޓް ވެފަ އޮއްވާ ހަމަ އެނޫން ހުރިހާ ގާނޫނެއް ފާސް ކުރެވެމުން އެބަދޭ އެބަ. މި އަނެއް އަޅުގަނޑުމެން ވަރަށް ފަހުން އަޑުއަހައިފިން އަނެއް ދެމަފިރިންގެ ހައްގުތަކާ ބެހޭ ގާނޫނުތައް ފާސްކޮށް، ކުޑަކުދިންގެ ހައްގުތަކާ ބެހޭ ގާނޫނުތައް ފާސް ކުރަންދޭ، ވިޔަފާރިއާ ބެހޭ ހުރިހާ ގާނޫނެއް ފާސްކޮށް ތަންފީޒު ކުރަންދޭ، އަޅުގަނޑުމެންގެ ހަމަ ދިވެހިރާއްޖޭގެ ހަމަ ހުރިހާ އެންމެން ކުޑަބޮޑު އެންމެންނަށް އެނގެންދޭ ހުރިހާ މުއައްސަސާތަކެއްގެ ކޮރަޕްޝަން އެކި މިންވަރަށް އެބަ ހުރިކަން. އެހެންވެ އެ ހުރިހާ ތަނެއް ރަނގަޅު ނުކޮށް މި ގާނޫނުތައް ފާސް ކުރަނީ ކީއްވެގެންތޯ؟ ހަމައެކަނި މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާންގަ ތައުކީދު ކުރައްވާ، ފަރުޟު ކުރައްވާފައިވާ ކަމެއް ތަންފީޒު ކުރަން އުޅުމުންތޯ އެ އަނެއް ޖުޑިޝަރީއާ އަދި އެނޫން މުއައްސަސާތައް ވެސް އިސްލާހު ކުރަންވީ؟ އެނޫން ހުރިހާ ކަމެއްގަ ހަމަ މައްސަލައެއް ނެތް. މި ވޯޓެއް ބާތިލް ކުރަން ކޯޓަށް ދާން ވިޔަސް ހަމަ އެ ކޯޓު ރަނގަޅުވެގެން ދޭ. އެކަމް މަރުގެ ހުކުމް ތަންފީޒު ކުރަންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުކުމްފުޅާ ހަމަޔަށް ދާން ވަރަށް މި އޮންނަނީ ކޯޓު ވެސް އިސްލާހު ކޮށްގެން ނޫނީ މިކަން ނުކުރެވޭ ވަރަށް. މީ ހަމަ މި އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެން އަތުން ފޮހެލާ ނައްތާލުމަށްޓަކާ ޣައިރު މުސްލިމުން ރާވައިގެން ހަމަ ހިންގަމުންދާ ހަރަކާތެއް އަޅުގަނޑު ދަންނަވާނީ. މީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން އެއަށް ބަލައިގެން ނުވާނެ ކަމެއް. އަޅުގަނޑު ދަންނަވާނީ މިއަދު ރާއްޖޭގަ މި ހިނގަމުންދާ ބޮޑެތި ޖަރީމާތައް ހުއްޓުވޭނީ ސީދާ އިސްލާމީ ޝަރީޢަތުގަ ހުރި ޙުކުމް ތަންފީޒު ކޮށްގެންނޭ. ހަމަ އެއާއެކު އަޅުގަނޑު ހަމަ ގޮވާލަން ކަމާބެހޭ ފަރާތްތަކަށް މި ހޯމް މިނިސްޓްރީއަށް ވެސް އަދި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ކީރިތި ޤުރްއާންގަ ﷲ ފަރުޟު ކުރައްވާ މި ޙުކުމް ތަންފީޒު ކުރެވުމުގަ ފަސް ޖެހި ވަޑައި ނުގަތުމަށް.